আসসালামু আলাইকুম ভিউয়ার্স, আজকে আপনাইনতর লাগি আচানক থুড়া কিছু লইয়া আইছি আর কি। অইন্য অইন্য আমরা ব্লগ ভিডিও যেটা লইয়া আই, আজকে ইটা নায়, নতুন কিছু লইয়া আইছি, কারণ নতুন কিছু আমরা উপহার পাইছি। আমরার অইলা নাজিমুদ্দিন কইয়া আমরার একজন, তাইন অইলা স্যার, জ্ঞান বিকাশ হাই স্কুলর পড়াইন তাইন। তাইন আমরার বরাক কণ্ঠরে খুব বেশি ভালা পাইন, ভালোবাসেন। আর আমরার বরাক কণ্ঠ পুরা ফ্যামিলি নিয়া তাইন একটা কবিতা লেখছইন, যেটা এখন আমি আপনাইনতরে মানে পড়িয়া শুনাইয়ার। বরাকের প্রিয় চ্যানেল, বরাক কণ্ঠ চ্যানেল, প্রিয় নাটক উপহার দিয়ে আনন্দ বিরাজ করেন। শিক্ষণীয় কমেডি নাটক উপহার দেন তারা। বরাকবাসী মুগ্ধ হয়ে দেখেন নাটক সারা। বরাক কণ্ঠ পরিবার সবাই মিলে দেন উপহার, শিক্ষামূলক নাটক দেন আমাদের উপহার। নাটক দিয়ে মুগ্ধ করেন এই সমাজের মানুষকে, সমাজের এই উচ্ছৃঙ্খল বুঝিয়ে দেন সকলকে। বরাক কণ্ঠ পরিবারের সকলকে তাইন মানে আন্তরিক শুভেচ্ছা, প্রীতি জানাইয়া মানে খুব সুন্দর একটা কবিতা লেখছইন। ও আপনারা মানে যদি সম্ভব হয় পড়িতাও পারবা। আসলে একটু ছোটো হাতর লেখা আর হাতের লেখা, যার কারণে অনেকটা অক্ষর ক্লিয়ার অইছে না, পড়তে একটু প্রবলেম অর। তবে মানে আমরা পড়িতাম পারছি, কবিতাটা খুব সুন্দর। আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি তানে অশেষ ধন্যবাদ জানাইয়ার। আর এখন আপনারা স্ক্রিনর মানে আরও দুইটা কবিতা শুনতে পাইবা, যেগুলো তাইন তাইন face to face মানে ভিডিও বানাইয়া আমরার কাছে পাঠাইয়া দিছইন বরাক কণ্ঠর প্রশংসা নিয়া। বরাক কণ্ঠ। বরাক কণ্ঠ আজ বরাক বাংলার এক অনন্য উদ্ভাবন। হাসিয়ে কাঁদিয়ে জয় করে নিয়েছ আজ সকলের মন। দূর নেই সেদিন বরাক কণ্ঠ হয়ে যাবে করিমগঞ্জ তথা বরাক উপত্যকার গর্বের কারণ। এগিয়ে যাবে অনেক শিক্ষণীয় নাটক উপহার দিয়ে দিয়ে, করতে পারবে না কেহ বারণ। দ্বিধাহীন কণ্ঠে বলি আজ, তুমি আমার অহংকার। সমালোচকদের কণ্ঠরুদ্ধ আজিকে, ছুড়ে দিয়েছ যত হুঙ্কার। যতই যাচ্ছে দিন গড়িয়ে, হচ্ছে সবাই আপ্লুত। তুলে ধরেছ আজ তুমি বরাক বাংলার ছবি যত। একের পর এক করেছ তুমি সত্যের পর্দা ফাঁস। বৈষম্যহীন কুসংস্কার মুক্ত সমাজ গঠনে করে যাচ্ছ প্রয়াস। তোমার এই অক্লান্ত পরিশ্রম আর নাছোড়বান্দা প্রচেষ্টাকে জানাই সাধুবাদ। এগিয়ে যাও অনেক এই বিশ্বায়নের যুগে। অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম। স্বপ্নতে দেখেনি, কল্পনাতে ভেবেনি, তুমি যে এত বুদ্ধিশালী। খয়রুল আনাম নাম যে তোমার, বলতে ভালো লাগে আমার। বরাকের অভিনেতা তুমি, আমাদের চোখের মণি, মনের মাঝে লিখেছি তোমার ছবি, ভুলতে পারিনি এই স্মৃতি। বরাকের গৌরব, বরাকের ছবি, তোমাকে নিয়ে গল্প লিখি আমি। আর যেগুলো আরও মানে কয়েকজন আমরার কাছ থাকি ফোন নম্বর নিছইন, যে তাইন তাইন ওরকম আমরারে দিয়া কবিতা লেখতরা বা গান লেখতরা বা গান গাইতরা, মানে বরাক কণ্ঠ দিয়া তাইন তাইন আমরার কাছে পাঠাইয়া দিবা, এরকম পারা আমরার কাছে মেসেজ আইছে। তো পরবর্তী যেগুলো আমরার কাছে আইবো, আমরা আপনাইনতর কাছে শেয়ার করমু। আর যেগুলো আমরারে আন্তরিকভাবে ভালা পাইয়া এইগুলা মনে করো আজকে গান, কবিতা ইত্যাদি লেখতরা আমরার প্রশংসা নিয়া, আমরার বরাক কণ্ঠ প্রশংসা করিয়া, তান তান সবরে বরাক কণ্ঠর পক্ষ থাকি অশেষ ধন্যবাদ জানাইয়ার। আর ওরকম বেশি বেশি করি আপনারা আমরারে ভালোবাসা দেইন, সাপোর্ট করইন, আমরাও আপনাইনতর সাপোর্ট পাইলে উৎসাহিত অইমু, আমরাও ভালো ভালো নাটক আপনাইনতরে দেওয়ার চেষ্টা করমু। আর বিশেষ করি অইলো অনেক সময় অনেকজনর কিছু দাবি দাবা থাকে যে আপনারা নাটকো মেয়ে ঢুকাউক্কা। আগেও একবার আমরা কইছি ভিডিওর মাধ্যমে, আজকেও আবার কইয়ার, যেদিন মনো করমু মেয়ে না ঢুকাইলে আমরার নাটক চলতো নায় বা আমরা নাটক আর চালাইতাম পারতাম নায়, প্রয়োজনে আমরা এদিন নাটক বন্ধ করি দিমু। কারণ আমরা ইখানো পেটর ভুকে আইছি না। আল্লাহ লাখ লাখ শুকরিয়া, আমরা সবরে আল্লায় খাওয়াইয়া নিতরা, চলাইয়া নিতরা, আমরা চলিয়া যাইয়ার। বিশেষ করি আমরার মুখ্য উদ্দেশ্য ওটা অইলো যে আমরা সমাজরে ভালা একটা মেসেজ দিতাম। আমরা থাকি যদি সমাজ সামান্য উপকৃত হয়, তো ওটাও মনে করমু আমরা জীবনের সব থাকি বড় পাওয়া। আর যার কারণে আমরা ইটা কুনুদিন যাইতাম না ইনশাআল্লাহ, কথা দিলাম আপনাইনতরে। আর আপনারা যারা মনে করইন মা বাপ, ভাই বোন, আত্মীয় স্বজন সবরে লইয়া নাটক দেখা পছন্দ করইন, আপনারা ইখান বিশ্বাস সারা জীবন আমরার লগে থাকবা, আমরার পাশে থাকবা। আর আপনাইনতর ভালোবাসা, মায়া, ওগুলো আমরারে আগেদি লইয়া যাইতো। আর ওটা আপনাইনতর কাছে আমরা কামনা করিয়ার। আর অনেক সময় আপনারা অনেক ধরনের কমেন্ট করইন, যেগুলো আমরা মানে আনসার দিতাম পারি না, কারণ অনেক ব্যস্ততা থাকি যায়, কারণ এদিকে খেয়াল থাকে যে আপনাইনতরে শুক্রবারে কিলা নাটক উপহার দিতাম। তো বিশেষ করি চতুর্দিক থাকিয়া, পুরা বরাকর প্রত্যেক জাগা থাকিয়া, হাইলাকান্দি, আলগাপুর, এর বাদে হোজাই, বরপেটা, বাংলাদেশ, সিলেট, বহুত জাগা থাকি মানে আমরার কাছে ফোন আয়। সৌদি আরব আমরার অনেক ভাইয়াইন আছইন, লন্ডন আছইন, কুয়েত আছইন, দুবাইত আছইন, সব জাগা থাকি আমরার প্রত্যেকর লগে যোগাযোগ কররা আপনারা যারা, আপনাইন্তরে আন্তরিকভাবে আমি ধন্যবাদ জানাইয়ার। কারণ দেশ বিদেশ থাকি সবে আমরারে সাপোর্ট কররা। আর যেইন যেখান থাকি ফোন কররা, আমরারে এমন এক ভাষায় এক কথা কইন, আমরার ভিতর শান্তি অই যায়, আমরার মনর মাঝে খুব আনন্দ অয়, তখন উৎসাহ জাগে আরও নাটক করার লাগিয়া। আর আপনারা যারা আমরারে এই সহি উদ্দেশ্য নিয়া ভালোবাসা দিয়া যাইতরা, আপনাইন্তর উদ্দেশ্যে আমরা সহিভাবে নাটক বানাই যাইবার আল্লায় তৌফিক দিতো। আমরার কুনু অহংকার নাই, কুনু কৃতিত্ব নাই, কিচ্ছু নাই, কুনু বড়াই নাই। কারণ কমপ্লিট আমি নাটক যে বনে, কই থাকি বনে, কিলা বনে, একমাত্র আল্লায় জানইন। কমপ্লিট নাটকগুলা আল্লায়উ মাথার মাঝে সাজাই দেইন, ওগুলা আপনাইন্তর মাঝে, আপনাইন্তরে আমরা উপহার দিয়ার। আল্লার গেছে নাটক বানাই যাইবার আগে কই, "আল্লা, যে নাটকগুলা বানাইলে মানুষর উপকার অইবো, ওগুলা মাথার মধ্যে ঢালিয়া দিও।" আমরার উদ্দেশ্য থাকে না যে আমরার নাটক দেখিয়া সমাজো কুনু একটা মানুষ খারাপ চরিত্রবান অউক, চরিত্র তার নষ্ট অউক, খারাপ কুনু জিনিস শিখুক। সবসময় খেয়াল থাকে সমাজো ভালা একটা মেসেজ যাউক। আর আপনারা যদি আমরারে ইয়ে করইন, সহযোগিতা করইন, তে আমরা ওরকম মেসেজ দিয়া যাইতে থাকমু। আর বিশেষ করে আজকের আমরার নিয়াজ আঙ্কুল, মুখ্য উদ্দেশ্য। তাইন তো বহুত দিন পরে আইছইন। কালকে আমরা তো প্রায় শনি, রবি, সোম ওরকম আমরা নাটকর শুটিংর ডেট থাকে। তাইন আবার কুনবায় যাইবাগি 3-4 দিনর লাগি আবার। তে নাটকর ডেটও হয়তো তানে পাইতাম না পারি, কিন্তু তারা চেষ্টা করমু, মানে, তাইন থাকা অবস্থায় কিছুটা অংশ নাটকর করার লাগিয়া। আর আমরার নিয়াজ আঙ্কুলর লাগি দোয়া করবা। আর তান ইবাদর কথা কইয়ার না, যেবাদুর লগে দোয়া করতা। কোন বাজুর লগে? কোন বাজুর লগে? না, না। ফুরাইলাও, ফুরাইলাও। বেশি কথা, ইম্পর্টেন্ট কথা অইলো, আমরার নিয়াজ ভাই আইছইন 1 মাস 13 দিনে। তো আপনারা সবে একটু তুমি আমার হিসাব পাইলে কিলা? তুমি কইছো। তুমি কইলে। আমি, আমার কওয়া ওখান তাইন কইতরা নি। আমি কারণে তান ডায়েরিত লিখিয়া রাখছে। না, ওটার লাগি 1 মাস 13 দিনে আওয়ার লাগি আমরা ধন্যবাদ বুঝাই জানি, গরমে ঘাম বারর, কিন্তু ও দেখরা নি, অসুস্থ শরীর। না, টুপি আবার দামি তো। মোটা অসুস্থ, অসুস্থ। ওকে দেখাও না উল্টাইয়া। আসলে বাইক চালাইয়া আইছি জানি, আর খুব বাইক চালাইলে এটা থোড়া থোড়া ঠান্ডা, কিলা ঠান্ডা লাগে, তারা বাইক চালাই, তো এরা কইতে পারবা। সব মাথাত নি না, ঠিক আছে। লাগে না। আরে, আর মাত অইলো, সারা আমরা খালি অনবরত জিগাইন, বরাক কণ্ঠর আমরা সবে বিয়া করিলিছি, জি, সবে বিয়া করিলিছি। ও, না, না। ওই সবে বিয়া অই গেছে সবর। ইনি বলে খালি না, না করি। না, না, উদ্দেশ্য কিতা তোমার? ও, উদ্দেশ্য তো তুমি কিতা করতায়? আবু, আমরা আনম্যারিড বাক্কা কতজন রইছি। সবে করিলিছি আমরা। কিতা আমরা করিলিছি। সবর শেষ। দেখো, দেখো, এক কোম্পানি। পেট দেখো একবার। না, তুই না, পেটও তো কিচ্ছু না। ইয়া ছিল কি? ও জানানি রিয়াজ, হেও রইছে আবার, তার লাগি দোয়া করবা। আর ও তিনোজন এক সাইডো। আল্লাহ দেখো। আর তোমার খবর ওখান কও না তুমি। আমি আর রিসেন্ট খবর যেখান ওখান কইলাও। আমরা কই, বিয়া করার বাদে পেটরে তুমি জেলা চাইবে না, ওই দেখো হারাই দিছি। হারাই দিছি। জেলা তারা হারাইও নাই আর বার করাও নাই। বার করাও নাই। এখন মনে করো আপনারা যদি চাইন দেখতা বার করিলি আর। হ্যাঁ, দেখা যায়, ওই। ও, ওগু, ওগু লুট করোই না আপনারা। দম ছাড়ো। ও, দিলার ভাই। না, না, আমার থাকি বড়, আমার পেট থাকি বড়। তুমি বার করো। আমার তো পুরো আর স্পেশালি 1 মাস 13 দিনই একটা দেখতায় নি, ওই তো। ও, নাই, নাই। ও, ও, বার করো না। ও দেখো, ও পারিস। আর পারিস ওখান থেকে। জায়গা আছে, জায়গা আর বার হইলে শার্টের বুতাম পাড়ি দিই। বুতাম পাড়ি দিই, ফোনও শেষ। কন্ট্রোলে বার করি। লাস্টে এত ফুর্তি করলাম, আপনাদের লগে ফুর্তি করতে ভালা লাগে। আর আপনারা আমরা চাইন মানে একটু হাসির মুহূর্তটা দেখতা। যার কারণে খুব শীঘ্রই নানি একটা খুশির খবর পাই দিবা। দোয়া রাখবো আপনারা সবাই আমরা খুশির খবর। এবার গত যে আমরা নাটক যেটা দিছি, অত্যন্ত ভালো, মানে যার কোনো তুলনা হয় না, খুব বেশি ভালো নাটকটা। নাটকটা আপনারা ফেসবুকে, হোয়াটসঅ্যাপে শেয়ার করবা। নাটকটা এদিকে মানে অন্য নাটকর তুলনায় একটু কম চলে, আর নাটকটা খুব বেশি ভালো, আপনারা দেখার অনুরোধ রইল। ঠিক আছে, সবরে ধন্যবাদ জানাইয়া আজকের লাগি অনু সমাপ্ত।